안녕하세요. 이비인후과 전문의 정희섭입니다. 임신 전에 없던 코골이가 임신 후에 발생한 경우 임신과 연관된 코골이로 보입니다. 임신이 진행됨에 따라 복압이 상승하게 되고 대부분 체중 증가가 동반되어 코골이 및 무호흡이 발생한 것으로 보입니다. 물론 자세한 것은 이비인후과를 한번 방문해 보시는 것이 필요하겠지만 일단 출산을 하고 몇 개월 기다려 보는 것이 좋을 것으로 보입니다. 감사합니다.